본교 생활관에는 많은 학우들이 생활하고 있는 만큼 생활수칙에는 실내 정수기라는 사항이 있습니다. 하지만 이 수칙이 무색할 만큼 소음을 일으키면서 학생들이 지키지 않아 각종 SNS에는 생활관에 대한 불만이 나오고 있는 실정입니다. 뭐 새벽에 일단 복도에 막 뛰어다니는 사람들 보고 좀 소음 공기를 느끼고 그냥 잘라고 이제 막 누웠는데 막 그러니까 잠이 안 오고 좀 약간 짜증난다? 그냥 그 정도? 그래도 같이 사는 공간인데 자기가 좀만 생각하고 행동했으면 좋겠다? 피해를 안 끼치도록 그랬습니다. 이에 관계자를 만나 이야기를 나눠보았습니다. 네, 저희 쪽으로도 이제 뭐 카카오톡이나 이제 페이스북 메시지로 이제 신고가 많이 접수되고 있고, 그리고 저희 쪽에 연락은 오지 않지만 대나무 숲이나 뭐 그런 커뮤니티 사이트에도 많이 올라오는 것으로 알고 있습니다. 일단 처음에는 일단 간단히 경고 조치로 넘어가지만 정도가 심해지면은 이제 규정대로 벌점을 부과를 이제 행정실에 건의를 하게 됩니다. 경고 조치를 한번 하게 되면은 정해지는 경우가 많아서 실질적으로 행정실까지 신고가 미치는 경우가 그렇게 많지는 않기 때문에 일단 자치회 선에서 끝나는 걸로 주로 되고 있고, 또 많이 가도 사관 선생님한테 가서 이제 해결되는 걸로 가고 있습니다. 저희는 실질적으로 자치회 임원은 그 소음 신고가 왔을 때 실질적으로 조치를 내릴 수 있는 권한이 있기 때문에 뭐 커뮤니티 사이트에 올라오고 그런 내용들을 이제 그 즉각적인 반응을 저희가 볼 수 없으니까 바로바로 저희 간부들한테 신고를 해주시면은 조치를 해드릴 수 있다고 전해드리고 싶습니다. 다 같이 사용하는 생활관, 규칙을 준수하고 남을 배려하는 마음이 필요해 보입니다. 이상 UBS 뉴스 홍진영입니다.